กิ๋นมะรุนนะเจ้า ศรัทธามีความสามัคคี กลุ่มสตรีจ้อยกั๋นลุ่มลู วันนี้จะขอขอบคุณ นาบุญเฮามาฮอดมาเถิง มาจ้วยงานบรรพชา งานวัดงานวา ข้าจะได้ลำเปิง เนิง ท่านนั้นหื้อได้บุญกุศลเหมือนกั๋นทุกท่าน ขอขอบพระคุณแม่ครอบแม่ครัว ตึงเมียตึงผัวก็เสิร์ฟข้าวเสิร์ฟน้ำ เลี้ยงดูสิบสาวจาวบ้าน เลี้ยงดูผู้เฒ่าผู้แก่ แถมก็ขอเจิญป้อน้อยป้อนาน คนฟังกิ๋นกั๋นหื้ออิ่ม พระครูปราโมทย์รัตนชัย เต็มอกเต็มใจ๋จัดงานครั้งนี้ ก็ด้วยแรงศรัทธาสายน้องสายปี้ บ่เดี๋ยวนี้จะบวชลูกบวชหลาน ปอยลูกแก้ว ปอยสังข์ลอง ลวดเลี้ยงข้าวตอนปี้น้องมางาน เฮยเจ้าท่านนั้น ป้อบ้านแม่บ้านจ้วยเอาใจ๋ใส่ ลูกใผหลานใผ ปาไปกิ๋นข้าวก่อนเน่อ ก็วันนี้เฮาได้มีก๋านมีงาน กิ๋นตานได้เอาใจ๋ใส่ พ่องได้เกียมมาลาดอกไม้ เอาไปใส่แถวขันข้าวตอก ตึงมีบางพ่องป้อนแป๋งแถวขันบายศรี ก็ตึงงามดีแถวข้าวปวงดอก มีตึงจุ่มปี่จุ่มป่าดอกกระดังงามาลีลาหอมลำ ดอกกระเอื้องเพิ่งกระเอื้องเงินกระเอื้องคำ มามีก๋านมีงาน เกียมกั๋นจัดหลาย หันบนหัวอี่แม่ งามแต๊ๆ เอื้องเงินเอื้องไพร่ นาย ท่านนายปี้น้องไตใหญ่จ้วยไหลมาจ้วย มาจ้วยกั๋นเป๋นเจ้าภาพ บ่หื้อได้ขาดตังค์จ๊อนตังค์ถ้วย ปี๋นี้ขอหื้อร่ำหื้อรวย ได้กิ๋นตานตวย จ้วยเป๋นเจ้าภาพ เนาะ คนลาวคนเมืองคนไต น้ำใจ๋เปิ้นตึงประเสริฐ ก็ปี้น้องทับไร่ท้องฝ่าย ใต้ทักทายสายปี้สายน้อง ก๋านงานตึงบ่หื้อบกพร่อง ศรัทธาปี้น้องเปิ้นได้เข้าใจ๋ ก็มีงานกับวากับวัด เปิ้นได้ต้อนฮับตึงญิงตึงจาย เฮย เจ้าท่านนายบอกว่าบ้านตองฝ่าย บ้านทับบ้านไร่ เจิญกั๋นกิ๋นข้าว เจิญกั๋นกิ๋นปลา เพราะว่าเวลามันซ้ำมาไขว้ ต๋ามนาฬิกาบอกไว้ แม่บ้านเปิ้นด่าขันโตก มาต๋ามเวลาไขว้แล้ว ป้อน้อยป้อหนานกิ๋นข้าวตวยกั๋นหื้อลำลำอิ่มอิ่ม ปี้น้องเป้าหนุ่มบ่ว่าบนนา ปี้น้องต้าผาเปิ้นมาตะเจ้า ปี้น้องนาเรือนก็ปี้น้องบ้านเฮา คนแก่คนเฒ่ากิ๋นข้าวกิ๋นปลา บ่ว่าก็ศรัทธาแม่ปาน หมู่ลูกหมู่หลาน พะน้องเปิ้นก็มา นา หั้นนา คณะศรัทธามาแผวกองแขก อา กิ๋นข้าวน้ำยามตอนตวยกั๋นนะเจ้า ปี้น้องป่านาดก็ถ้าจะมาเหมือนกั๋น เหล่าพะน้องบอกว่าปี้น้องป่าแดด อมเมงบ้านกองแขก เอาหน้าบุญไปแจกหลายบ้านหลายตี้ กองก๋าน ปี้น้องเปิ้นก็มาเหมือนกั๋นนะ บ้านนาต้นตาลนะ กองก๋างก็มาฮ่วม เปิ้นก็มานัก เปิ้นก็มาหลายเตื้อ บ่ได้ทักทายหลายนี่หลายนั้น แดดส่องกระจกรถมันก็ซ้ำมาสว่าง มันมาต้องแก่นต๋านักหนา เพราะว่าแดดส่องกระจกรถ มันก็มาพดใส่เฮาแต๊กา เฮ้ย เจ้าท่านนา เมินหูเมินต๋า ปอบ่ได้หันผี บ่ได้หันใผ แดดส่องกระจกรถ จะไปว่าจ้างซอเฮาเป๋นเอนเป๋นยาม ปอบ่ตักบ่ถามคนนั้นคนนี้ ต๋าจ้างซอบ่เป๋นอาลู่ผู้พี่ เพราะว่าแดดแฮงขนาด หน่อนายต้องเพ้แดดซ้ำส่องกระจกมอเตอร์ไซค์ บ่จ้างเยียะใดมันส่องต๋าอี่ปี้ กระจกมอเตอร์ไซค์ เข้าใจ๋ เข้าใจ๋ ปิดไว้ก่อนแม่เลี้ยง ขอบคุณเน่อ ขอบคุณเจ้า โอ้ย อีกายังแควนหน่อย พ่อก็อยู่บ้านนอก พ่อก็อยู่ในเวียง ป้อเลี้ยงแม่เลี้ยง จ้วยกั๋นหลวงหลาย ขอเจิญคนแก่คนเฒ่า กิ๋นข้าวปื๊นเก๊าลำไย นาย ท่านนาย ของกิ๋นมีหลาย อร่อย อร่อย กิ๋นก่อนเน่อ กวักมือเอาจ้างซอสิงคำ กิ๋นบ่ได้น้ำลายมันย้อย เฮ้ย แม่ว่าอร่อย อร่อย น้ำลายผมย้อย เอาเป๋นเตื้อ เป๋นเตื้อ แต่ก็ขอเจิญคณะศรัทธา เปิ้นปากั๋นมาหลายบ้านหลายตี้ ก็วันนี้มีงานบวชลูกบวชหลาน เปิ้นแก๋งอะหยังมาตอนคาบนี้ เฮาจะขอเอิ้นถามสายน้องสายปี้ เฮาจะขอถามแผวอี่ป้ออินถา กิ๋นข้าวตอนกับหยังกั๋นเจ้า บ่าเดี่ยวอี่ป้อก็เตียวไปเตียวมา เฮ้ย เจ้าท่านนา สำหรับป้ออินถาเต๊อะว่าจิลาบ มีตึงลาบจิ๊น ก็มีตึงแก๋ง เปิ้นได้จัดแจ๋ง คณะเจ้าภาพ ขอหื้อได้มีโชคมีลาภ บ่หื้อกั้นอยากอันใดสักอย่าง หมู่เฮา ตึงบ่ว่าอ้ายบ่าวน้องสาว มางานบ้านเฮาจ้วยกั๋นละเต็มตี้ ก่อนบ่กิ๋นนัก ก่อนบ่กิ๋นหลาย กิ๋นหื้อแล้วใจ๋ ตังแม่ครัวเขา ก็ขอขอบคุณนะลูกหลานต้านเต้า เป๋นเจ้าภาพเก๊าฮ่วมกั๋น มีงานแล้วก็ยังบ่ปอ แป๋งผามซอมันอะยังมางาม กำ ท่านกำ เปิ้นแป๋งผามตะเจ๊าแดดส่อง ปี้น้องทำบุญหื้อได้ผลบุญ พ่อก็เอาสายรุ้งมาย้อง งามไปเหียพร้อมๆ เอามาย้องจ้วยกั๋นเป๋นศาลา แหมก็ขอขอบคุณแม่เฮือนเหมือนกั๋น กลุ่มสตรีแม่บ้านจ้วยกั๋นปูสาด ก๋านงานในวัดเฮามี แป๋งเวทีอะหยังหมอลำ ขอบคุณตังกลุ่มป้อบ้าน จะต่ำก็บ่ต่ำ จะสูงก็บ่สูง เวทีอะหยังเหมาะแต๊ เปียเอาเต็นท์สีน้ำเงินมามุง เฮ้ย เจ้าท่านนุง จะขอขอบคุณกรรมการทุกท่าน โอ้ เวทีกว้าง เหลือเวทีคอนเสิร์ตก่อนวันนี้ เปิ้นเอาเวทีไว้ก็เหมือนกั๋น หน้าสำนักงานหลังกว้าง เปิ้นได้จ้วยกั๋นแป๋งฮ้าน แดดมันซ้ำลุส่อง เวทีขยาย หามซอไปไว้ตี้เก๊าสะหลี ปี๋หน้าก่อนมีแป๋งตังปู๊นเน่อ สำนักงานมันกว้างเปียงปอ ตี้พักอย่างซอ ดูตั้งไปยัง ปี๋หน้าแป๋งเวทีตังปู๊นเน่อ เย็นดีเนาะ ผามซอได้ตึงใหญ่ตึงกว้าง ย้ายไปตังนั้นจัดงานกู้ปี๋ ผ่อสำนักงานเฮาไปพักไปยัง จุ่มเย็นเต็มตี้ นี่ ท่านนี่ จ้างปี้ว่ามันสะดวก ขอขอบพระคุณนะ สาระแป๋งความมันบ่มีไม้สร้าง มันบ่มีไม้ฮวก ตึงบ่มีฮูบ่มีปวก อ้ายจะอวดถามเปิ้นงามพ่อง แต่ก็ก๋างเต็นท์บ่ใจ้มุงคา ฝนตกมามันตึงบ่ฮั่ว ก็เฮามาซอหลายขวบหลายปี๋ เปิ้นแป๋งเวทีอะหยังหมอลำ แต่ก่อนเปิ้นแป๋งหื้อเฮาจุเฮาย่าง ติดหอระฆังบ่ได้กิ๋นแหนง เมื่อบ่ได้ตั้งสำนักงาน ตี้ประชุมส่งก๋ำแปงนาเฮย เจ้าท่านแหนงเปิ้นซ้ำได้แป๋งหื้อเฮาไปนั่ง สบายแม่ ห้องน้ำมีฮอดหมด ก็แต่ก่อนผามซอมีตี้ก่อลำไย ผ่านมาหลายปี๋แล้วกู้ครั้ง ผามซอตี้เปิ้นได้สร้าง แป๋งแล้วก็เตออก หน่อใน เพราะว่าความเต็มอกเต็มใจ๋ ปี้น้องตังหลายมาจ้วยกั๋นแป๋งกั๋นไป ใผบ่ว่างานคิงงานหางานบรรพชา จ้วยเหลือเพื่อกั๋น เป๋นงานส่วนรวมนะแม่เนาะ จ้วยกั๋น ความสามัคคีปี้น้องจาวบ้าน สามผู้ใหญ่บ้านรวมกั๋น บ้านเฮาได้กิ๋นตันตวย บ่ว่าผู้ช่วยและคณะกรรมการ กำท่านก็มามีก๋านมีงานจ้วยกั๋นเต็มตี้ จ้วยกั๋นโท จ้วยกั๋นทำ จ้วยกั๋นจัดงานปี๋นี้ ป้อบ้านแม่บ้าน กลุ่มสตรีความสามัคคีเกิดขึ้นยิ่งใหญ่ แต่ก็ขอบคุณแม่บ้านจ้วยกั๋นแต่งกั๋นดา บุญวาสนาของปี้น้องไทยใหญ่ ก็ปี้น้องไทยใหญ่มีงานบวชลูกบวชหลานมางานหลายแต่ ก็มาจ้วยกั๋นหมด ก็มาจ้วยกั๋นแก้ ตึงป้อตึงแม่เต็มอกเต็มใจ๋ เฮาได้มาส่องงานวัด เฮาได้ต้อนฮับตึงญิงตึงจาย เฮ้ย เจ้าท่านนายก็เวลามันขวายมาแล้วอ้ายปี้ โอ้ ใก้จะเตี้ยงนะ ก็เดี๋ยวเฮาจะได้กิ๋นข้าวแล้วเน่อ ลวดซอปลอดเคราะห์ ลวดซอปลอดภัย บ่อันตรายหยังมาใจ๋ตี้นี่ เคราะห์ 13 น้ำ 14 บ่เดี๋ยวนี้เฮาก้อยไล่มันออกสักกำ เพราะเปิ้นได้มีกิ๋นมีตาน บวชลูกบวชหลาน บ่หื้อมันได้เกิด วันนี้วันนาดี วันสะหลีสีใสประเสริฐ วันดีล้ำเลิศ วันประเสริฐ หน่อนายจะได้ไล่เข้าไป ไล่เคราะห์กะหื้อมันนะสะเดาะตกไปไก๋ๆ อันเคราะห์กะเป๋นหวัดเป๋นไอ บ่หื้อได้มากา มาสวาด วันนี้เฮาได้มีงานบวชลูกบวชหลาน ก็ได้ทรงเป๋นนาค จะได้นุ่งผ้าขาวสะอาด จะได้เป๋นนาค เป๋นเณร มีก๋านมีงานบวชลูกบวชเต้า ตึงบ่หื้อของตานได้เน่าได้เหม็น อากาศฮ้อนหื้อก๋ายเป๋นเย็ จ๋ำเป๋นเฮาได้มาฮ่วม ขอขอบคุณหลายๆ ตึงญิงตึงจายจัดกั๋นเป๋นส่วน ขอบคุณป้อหลวงแม่หลวงตี้ได้มาฮ่วมในงานนะ วันนี้จะหื้อมันเหมาะ อ้ายจะได้ปาดเคราะห์เหมือนกั๋น เคราะห์ต๋ามัวต๋าฟาง ขอหื้อมันใสสว่าง เวลามันปอจะเตี้ยงโมง เอ็นดูหลายคนตี้อยู่หน้าฮ้าน ฮ่มลำไยมันเริ่มปากกว้าง มันเริ่มต้อมไป ต้อมไป ตึงบ่าว่าฮ่มก่อดอกแก้ว เมื่อมาแอ่วหันปี้น้องตังหลาย อะหยังฮ่มมันเฉียงไปเฉียงไป จะเยียะอย่างใด อี่แม่มาฮ่มก่อน ต้องปู๊นแดดส่องล้ำไป บ่ไหว บ่ไหว และอี่น้อง ก็ต้องปู๊นแดดมันส่อง หื้อมาอยู่ฮ่มลำไย ตังนี้ตี้ปอจะเสี้ยง อ้ายบ่บิดเบี่ยงไปไหน ตังเพศหมู่ป้อจาย มันก็นักนะอยู่พ่อง มีงานปี๋หน้าปี๋ใน ใส่ใจ๋จะเอิ้นบอกปี้น้อง เฮาย้ายเวทีเหียก่อน เอาไปไว้ตี้ข้างศาลา และเป๋นหน้ามา ตังเพมันก็ฮ้องดูเท่ บ่มีปัญหา ก่อนว่าเอาเวทีไปไว้ฮ่อมศาลา อันนี้กามันเติงสุดยอด กำเดียวเฮาจะย้ายเหมือนกั๋น เอาไปตังวันตก ย้ายไปตังวันออก ไอ้นี่จะหลั่นปากบอก ถึงมันจะฮ้อนเกินไปอะ ขอสิ่งศักดิ์สิทธิ์ สิ่งสถิตในวัดจัดหลาย หื้อมาฮักษาตึงญิงตึงจาย อ้ายจะไหว้พระธาตุ บ่ใจ้จะย้ายปี๋นี้เมื่อใด ตั๋วอี่ในว่ามันหายมันขาด จ้างซอเจ้าได้ประกาศก่อนว่ามีงานหน้า ต่อไปย้ายเวทีเอาไว้ตังปู๊น มันตึงบ่ยุ่งเนาะปี้น้องตังหลาย ต้านพระครูประโมทย์รัตนชัยเปิ้นก็ตึงเข้าใจ๋ ปี๋หน้าย้ายแน่ ปี๋หน้าก้อยมาแป๋งกั๋น บ่หื้อได้กะเจ็บหลังเจ็บแหล่ จ้วยกั๋นตึงป้อตึงแม่ จ้วยกั๋นดูแล แต่กาสิ่งศักดิ์สิทธิ์ตลอดยกมือไหว้ ตั๋วป้อจายขอใบมือสา คุณนาน้ำนาคา เสื้อวัดเสื้อวา ฮักษาอี่ป้อ ลูกจะไหว้เสื้อวาเสื้อวัดเตปา ฮักหื้อมากึ๊ดมาก่อ หื้อมาฮักษาอี่ป้อและตึงแม่เจ้ามารดา ไหว้แผวอดีตเจ้าอาวาส ตี้เปิ้นได้จากนักหนา ตี้เกยได้เป๋นเจ้าวัดเจ้าวา ขอยกมือสาเสียก่อน หื้อได้ฮับบ่าครัวกิ๋นครัวตานนะ ปี้น้อยสิงห์เข้ามาไหว้สากราบน้อง อดีตต้านเจ้าตะก่อน คือพระอาธิการนะ ขอหื้อปิ๊กหื้อปอก เก็บดอกนั้นมาใส่ขันนะ หื้อมาส่องฮู้เล็งหัน หื้อมาเป๋นพยานงานบวช ก็ซอมาหันเมินนาน มีก๋านมีงานบ่แข้งอ้างแข้งอวด วันพูกจะมีพิธีบวช จะมีพิธีบรรพชา เมื่อแลงเฮาจะได้ฮ้องขวัญลูกแก้ว ยินดียิ่งแล้วได้อู้ได้จา แต่บ่าเดี่ยวมันเถิงเวลาเจ้าจะลาก่อนนา ก็ใค่อยากเข้าอยู่ จะขอยังกิ๋นข้าวตอนนา แน่นอนนะ อี่ลุงอี่ปู่ต๋อนบ่ายมาฟัง แหมกู้เขาจะขึ้นสู่เวที อวยพรหื้อปี้น้องจาวบ้าน ร่ำรวยเงินล้าน หื้อเป๋นเศรษฐี ขอหื้ออี่แม่โจคดีโจคดี ขอหื้อเป๋นเศรษฐีมีโจค ขอสุขอุ่นตุ้นใจ๋ บ่หื้อมีภัยมีโรค ขอหื้อมีใจ๋มีโจค ขอหื้ออยู่ดีสบาย สุขเมื่อกิ๋นข้าว สุขเมื่อเข้านอน สุขเมื่อได้ปอนต้านเจ้าตังหลาย ปี้น้องตึงญิง เติงใจ๋ บ่หื้อมีเคราะห์มีภัยสักอย่าง บ่หื้อมีเคราะห์มีภัย อันตรายขอหื้อไหลล่องน้ำ บ่ว่าเคราะห์หน้าเคราะห์หลัง บ่หื้อมีอันตราย จ้างซอจะขอพักข้าวผ่อน กิ๋นข้าวตอนเพราะตะวันน้ำมันควาย กิ๋นข้าวแล้วนอนในกู้บ่ายเขาจะได้มาต่อ เลย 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 เลยไปไหน ว้า ย่าผงเด้งกามาป้า